ఇంత చదువుకున్నానని విర్రవీగిపోతున్నాను గాని ఏం చదువుకొని మీకున్న తెలివితేటలు కూడా నాకు లేవండి. చదువుకుంటే పట్నంలోనే ఉద్యోగం చేయాలని అనుకున్నాను గాని పల్లెటూరులో ఉండి కూడా మన చదువుకున్న చదువుకి తగ్గది ఏ పనైనా చేసుకొని బతకచ్చని మీ మాటల్లోనే తెలిసిందండి. మీరు చెప్పినట్టు నేను ఎక్కడికి వెళ్ళను. ఈ స్వచ్ఛమైన మనుషుల మధ్య ఈ స్వచ్ఛమైన వాతావరణంలోనే ఉంటాను. మీరు చెప్పినట్టుగా ఇక్కడే ఉండి ఏదో ఒక పని చేసుకుంటాను. నా మాటలతో నా చేష్టలతో మిమ్మల్ని ఇబ్బంది పెట్టుంటే నన్ను క్షమించండి. పట్టణంలో పుట్టిన నీకు పల్లెటూరులో పుట్టిన మా అన్నకు ఆ దేవుడే మీ ఇద్దరికి ముడి కలిపిండు. సరే ఇప్పుడు నీకు అర్థమైంది కదా, ఇంకెందుకు చూస్తున్నావు? ఓ సరే వదిలే. ఇంట్లోకి రాబోయి పల్లెటూరు మొగుడా.